อิง อ่านมากินข้าว กินกับอะไรลูก แจ็สเปอร์ กินซ้ำนี้ได้เลย แม่กินอะไรอ่ะ เบิ่งเอาให้แมว แม่กินอะไร กินตำป่น ตักหอมมากินเลย แม่ มันกินต้มปลา ต้มปลาที่ไหนอีก น่ะ ปลาใส่ขิงมันก็เลยบ่แซ่บ ใส่ขิงแต่ก็ใส่แต่ข่าหรอกเว้ย ไม่ใส่ขิง มา ฟ้าวกิน ฟ้าวไปอาบน้ำไปโรงเรียน ไม่ไปเย่ ว้าย อย่าสิว่าจังซั้น นี่เลยแหละ นี่มาทำนา มื้ออื่นก็หยุดแล้วลูก ไม่อยากไปโรงเรียน นะ แล้วใส่รองเท้าเตรียมตัวจะไปโรงเรียนแล้วค่ะพี่น้อง กว่าสิได้ขึ้นดงขึ้นป่ากับพุ่นแล้วค่ะ เกือบ 8 โมงเช้า อ้าว กำลัง โอ้ ดูอีดำมันไปมองแล้วน่ะ ดำบอก โอ้ย แจ็สเปอร์ใส่รองเท้าเองเป็นเปล่าเนี่ย รถซื้อแกงมันจะแรงได้ยังไง ต้องอ่อยลอยเอาเด้อพี่น้องเอ้ย รถซื้อแกงมันจะแรงได้ยังไง เออ แล้วไงต่อ แม่ บอกว่าให้รถเสียงร้องไง รถซื้อแกงมันจะแรงได้ยังไง รถเรามันเป็นแค่รถซื้อแกงใช่ไหมลูก โอ้ย ใส่บ่ได้จักเทื่อ สวัสดีค่ะ ไปโรงเรียน นี่บักอาจารย์เอ้ย ไป รถซื้อแกงจะไปแล้ว สวัสดีครับแม่ด้วย สวัสดีครับ สวัสดีค่ะ สวัสดีพี่น้องเอฟซี ช่องสาวหนุ่ยบ้านผือหาของป่าเด้อค่ะ หลังจากเสร็จสิ้นภารกิจส่งลูกชาย ส่งลูกสาว ส่งหลานไปโรงเรียนเรียบร้อยนะคะ กะได้เวลาเข้าดงเข้าป่าแล้วค่ะ ไปเบิ่งว่ามื้อนี้หนุ่ยสิหมานบ่หมานเด้อค่ะพี่น้องเด้อ จั่งใดก็เป็นกำลังใจให้กันแหน่เด้อจ้า เฮ้ย จั่งบ่เห็นอย่า โอ้ยอย่า พี่น้อง ขออีกหนึ่งไข่ บ่ได้เคลียร์นะ กะว่าสิบ่เคลียร์ บ่อยากเคลียร์ให้ไข่มันแตก ออกมาจากหม่องนี้ บ่เห็น พี่น้อง นี่ เอ้า พี่น้อง นี่ ไข่ใหม่ เขาไข่ขาวเด้อค่ะ ตัวนี้ มาสองสามมื้อกะบ่เห็นถ่าน เขาไข่ขาว จนถ่านบานยะ บ่เบิ่งดีๆ บ่แนมดีๆ บ่ฮู้เลยพี่น้อง บ่มีเห็ดอยู่ โอ้ย หลายมื้อแล้วได้นี่ มันแนมมาจอบอยู่ตลอดได้ บ่เห็น จนบานแล้วอ่ะ นั่นค่ะ บรรยากาศ มื้อนี้ตอนแรกว่าสิบ่เข้าเด้อพี่น้อง แล้วก็เข้าคือเก่า อดบ่ได้ อดบ่ได้ บ่หม่อมคำ ไข่หนึ่ง อีไข่หนึ่ง ดอกนี้ก็งามเด้พี่น้อง เห็ดหลุม มาซะจ้ะ มาพ้อของดีอีกแล้วพี่น้อง ต้มออกจากน้ำหนึ่งเด้อค่ะ แล้วก็เอาไปแกง แกงเผ็ดก็ได้ แซ่บ คนบ่ฮู้ว่ามันแซ่บเขาก็บ่กิน นี่ โอ้ย อุ้ย ใบใหม่สูงอยู่เนาะ บนหน้าบ้านเลย แต่บ่เป็นหยังพี่น้อง งามคือเก่า นี่จ้ะ นี่เด้ ขอไข่มัน ดอกบาน ดอก มันเคลียร์ยังพอเด้อพี่น้องเอ้ย อุ้ย แม่นงาม เก็บเอา เก็บเอา ใบใหม่มันสูงเนาะ มันก็เลยแนมบ่เห็น น่ะ เห็นบ่ นั่นทั้งหลาย มันก็เลยบ่ฮู้ว่าเห็ดออก หล่มเบิด หล่มเป็นเพื่อนๆเลย เลือกเอา ไข่มัน บ่แม่นไข่มันนี่ล่ะ ไข่เห็ด นี่ เห็นบ่ สวยจัง นี่แหละแซ่บพี่น้อง เห็นอีกแล้ว เก็บแล้ว มากับยายคือเก่าเด้อค่ะพี่น้อง นี่ โอ้ย เสียดายเด้ เอา เลือกได้เด้อพี่น้อง จะเลือกงามๆ เอา แต่เนี่ยของมันหลายเนาะ โอ้ บ่งาม ปิดไว้ นี่ จังสีว่านี่ พอได้นี่ เห็ดนี่ เคลียร์น้ำ เหยียบน้ำ นี่ โอ้ ย่างเหยียบยะ โอ้ เราเหยียบ นี่ก็ได้นี่ มันขี้ลายแล้วก็บ่เอา นั่นเด้น่ะ นี่ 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 บ่งาม บ่งาม บ่เอา เคลียร์ให้หมู่เหลือใต้เหล่นซื่อๆ นี่ล่ะพี่น้อง บ่งาม เลยบ่เอา ดอกนี้นะ ใหญ่ ดอกหนึ่ง ยายเราเคลียร์ไว้ให้พี่น้อง นะ เอาตัวนี้ก่อน นี่ก่อนนะจ๊ะ ขายาวเลยนี่ ใบใหม่มันสูง เห็ดมันก็เลยขายาว โอ้ย หนีบหาย ก็เก็บมาไว้ให้ เหลือใจบ่ มาเด้อ ใจร้ายแล้ว ขอบคุณคุณยายด้วยค่ะ เราเป็นห่วงแล้วว่า ใส่มือระวังงูแล้วว่า ระมัดระวังอยู่ค่ะพี่น้อง ระมัดระวังอยู่เด้อคุณยาย นี่ดอก นี่ดอก โอ้ย ตาย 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 นี่ นี่หนึ่งดอก ไป เดี๋ยว ดอกนี้ย่างงาม หลายละพี่น้อง เอาซ้ำนี่ละมื้อนี้ ไปค่ะ เดี๋ยวลงไปเฮือนกัน